아 재밌어요 이 친구. 저는 저기 제 여자친구 리은경 씨랑 똑같이 생기신 송지호 씨. 대극계의 송지호가 지금. 아 지금 닮았어. 닮은 적이 없어. 어 똑같아요. 아 똑같아요. 아 닮았어. 아 진짜. 아 진짜. 왜냐면 지호가 더워할 때도 있거든요. 그래서 많이 많이. 네 해봐요 해봐요. 아 똑같은 것 같아. 똑같아. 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 지호야. 지호야. 지호. 해가 도착해. 지호야 하다. 어. 해가 도착해. 어. 어.